కృష్ణ 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు 6వ రోజు భగవద్గీత యథాతథంలోని 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈరోజు 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము, దీనినే ఆత్మ సంయమ యోగము అని కూడా పిలుస్తాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాం సహగణ లలిత శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగము, దీనినే ధ్యాన యోగము అని కూడా పిలుస్తాము. దీనిని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం
కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. సో శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటూ ఉన్నాడు. తన కర్మ ఫలాల పట్ల ఆపేక్ష లేనివాడు, తన కర్తవ్యాలను ఆచరించేవాడు, సన్యాస ఆశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన కాడు అంటూ ఆయన ఇక్కడ యోగ విధానాన్ని గురించి మనకి ఇక్కడ బోధిస్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు. సో మనకి ఆయన ఈ అధ్యాయంలో మనసుని ఇంద్రియాలను నిగ్రహించడానికి అష్టాంగ యోగ పద్ధతి ఒక మార్గము అని కృష్ణ భగవానుడు ఈ అధ్యాయంలో, అందుకే ఈ అధ్యాయం పేరే ధ్యాన యోగము, దాన్నే ఆత్మ సంయమ యోగము అని కూడా పిలుస్తారు. ఈ అధ్యాయంలో మనకి మనసుని ఇంద్రియాలను నిగ్రహించడానికి ఈ యోగ విధానము అంటే అష్టాంగ యోగ పద్ధతి ఒక మార్గము అని ఆ భగవంతుడు వివరిస్తూ ఉన్నటువంటి అంశం. అయినా కానీ ఈ అధ్యాయంలో ఆయన చివరికి చెప్పేటువంటి అంశం ఏంటంటే, ఇది ఈ జనసామాన్యానికి, ముఖ్యంగా ఈ కలియుగంలో ఈ అష్టాంగ యోగ విధానము అనేటువంటిది కష్టతరమైనటువంటిది. కాబట్టి ఆ కర్మ యోగ విధానమే అంటే కృష్ణ భక్తి భావనలో నిమగ్నం అవ్వడమే సరళమైనది అనేటువంటి విషయాన్ని మనకి ఈ అధ్యాయంలో కృష్ణ భగవానులు తెలియచేసేటువంటి అంశము. సో అందుకే అంటున్నారు, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేటువంటి వాడు మాత్రమే సన్యాస ఆశ్రమంలో ఉన్నవాడు. అంతేకాని మరి ఆ అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు. సో కాబట్టి కర్మ ఫలాపేక్ష లేకుండా తన యొక్క ధర్మాన్ని కర్తవ్యంగా భావించి చేసేవాడే నిజమైన యోగి అని చెప్తూ ఉంటారు. ఎందుకంటే ఇక్కడ కొంతమంది సన్యాసులు తాము భౌతిక కర్మల నుండి ముక్తులమయ్యామని ఒక్కొక్కప్పుడు కృత్రిమంగా తలుసుకుంటూ ఆ అగ్నిహోత్రాది హోమాలను చేయడం మానివేస్తారు అని చెప్తారు. కానీ వారి యొక్క లక్ష్యం ఏంటి అంటే ముఖ్యంగా ఆ నిరాకార బ్రహ్మంలో ఏకం కావాలి. మరి అది భౌతికమైనటువంటి విషయాల కంటే ఏమాత్రము తక్కువైనది కాదు అంటూ చెప్తూ ఉంటుంది. అంటే భౌతికమైనటువంటి విషయాల వంటిదే అని చెప్తూ. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, యం సన్యాసమితి ప్రాహుర్యోగం తం విద్ధి పాండవ నహ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. సో ఇంకా ఆయన చెప్తున్నారు, ఓ పాండుకుమారా, ఏది సన్యాసము అని పిలువబడుతుందో అంటే అది యోగము, అంటే భగవంతునితో జోడించడము అని చెప్తుంటారు యోగము అంటే, అని నీవు తప్పక తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నా. ఎందుకంటే ఎవరు కూడా ఈ ప్రాపంచకమైనటువంటి అంటే ఇంద్రియ భోగ వాంఛలను విడిచిపెట్టనిదే యోగి కాలేడు అని చెప్తున్నారు. అంటే నిజమైన సన్యాసము లేదా నిజమైన సన్యాస యోగము లేదా భక్తి అంటే మనిషి జీవునిగా తన యొక్క సహజమైనటువంటి స్థితిని తప్పక తెలుసుకోవడము, దానికి అనుగుణంగా పనిచేయడము అని అర్థము అని చెప్తున్నారు. మరి జీవుడికి వాస్తవానికి వేరే స్వతంత్రమేమీ లేదు. జీవుడు భగవంతుని యొక్క దాసుడుగా ఉన్నటువంటి వాడు. సో కాబట్టి మరి ఆ భగవంతుని యొక్క తటస్థ శక్తి అయినటువంటి అతడు ఈ భౌతిక జగత్తులోనికి వచ్చినప్పుడు ఈ ప్రకృతి చేత చిక్కుబడి ఈ బద్ధ జీవనాన్ని గడుపుతూ ఉన్నాడు అంటూ చెప్తూ ఇంకా చెప్తున్నారు,
ఆరురుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారుఢస్య తస్యైవ శమ కారణముచ్యతే. యోగ పద్ధతిలో ప్రారంభ దశలో ఉన్నటువంటి వాడు, అంటే ఆరంభ స్థితిలో ఉన్నటువంటి వానికి కర్మ సాధనంగా చెప్పబడినది అని చెప్తున్నారు. ఇక అది వరకే యోగంలో ఉన్నతుడైనటువంటి వాడు, అంటే యోగంలో ఉన్నత స్థాయి చేరుకున్నటువంటి మునికి సమస్త భౌతిక కర్మల యొక్క విరమణ సాధనంగా చెప్పబడినది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ముఖ్యంగా మనిషి తనని భగవంతునితో జోడించుకునేటువంటి ఆ పద్ధతే యోగము అని పిలువబడుతుంది అని చెప్తున్నారు. మరి అటువంటి ఆ యోగానుభూతిని పొందడానికి ఉన్నటువంటి ఆ సోపాన క్రమములో ఈ ధ్యాన యోగము ఒకటి అని చెప్తుంటారు. అంతిమంగా అన్ని కూడా ఆ భక్తి యోగాన్ని చేరడానికి ఉన్నటువంటివే అని చెప్పబడింది. ఇంకా చెప్తున్నారు, యదాహి నేంద్రియార్థేషు న కర్మస్వనుసజ్జతే సర్వ సంకల్ప సన్యాసి యోగారూఢ స్తదోచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఎప్పుడైతే ఒక వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానమును పొందినాడు అని చెప్పబడతాడు అని అంటే ఎవరైతే సమస్త భౌతిక కోరికలను విడిచిపెట్టి ఇంద్రియ భోగానికై పనిచేయడం కానీ కామ్య కర్మలలో నెలకొనడం కానీ చేయనప్పుడు మనిషి యోగంలో ఉన్నతమైనటువంటి వాడుగా చెప్పబడతాడు అని చెప్తున్నారు. అంటే మనిషి పూర్తిగా ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ప్రేమ యొక్క సేవలో నెలకొన్నప్పుడు అతడు ప్రసన్నుడవుతాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఆ విధంగా ఇక ఇంద్రియ భోగాలలో కానీ కామ్యకర్మలలో కానీ అతడు నెలకొనడు అని చెప్తున్నారు. అతడే యోగంలో, అంటే యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానాన్ని పొందినవాడు అంటూ చెప్తున్నారు. సో మరి ఇక్కడ మనకి మన యొక్క మనస్సు మనకి శత్రువు మరియు మిత్రులాగా పనిచేస్తుంది అని చెప్తుంటాం. అందుకే మనిషి మన యొక్క మనసు సహాయంతో తనను తాను ఉద్ధరించుకోవాలి అని చెప్తుంటారు. అందుకే ఇక్కడ చెప్తున్నారు కృష్ణ భగవాన్, ఉద్ధరేదాత్మనాత్మానం నాత్మానమవ సాధయేత్ ఆత్మైవ హ్యతత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని పతనాన్ని కలిగించుకోకూడదు, అంటే తనను పతనం చెందించుకోకూడదు అని చెప్తున్నారు. మనసు బద్ధ జీవునికి మిత్రుడు మరియు శత్రువు కూడా అయి ఉన్నది అని చెప్తున్నారు మనస్సు. ఎందుకంటే ఇక్కడ వివిధ పరిస్థితులను బట్టి ఆత్మ అనేటువంటి పదము దేహాన్ని, మనసును, ఆత్మను సూచిస్తుంది అని చెప్తుంటారు. మరి యోగ విధానంలో మనస్సు, ఆ బద్ధ జీవుడు అనేవి ఇక్కడ ప్రత్యేకమైనటువంటివి, ప్రధానంగా చెప్పబడేటువంటివి అని చెప్తారు. అందుకే మనస్సు సహాయంతో తనను తాను ఉద్ధరించుకోవాలి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, బంధురాత్మానత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మానస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో ఇక్కడ చెప్తున్నారు, మనసును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు, కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనసు ఒక పరమశత్రువు వలె పనిచేస్తూ ఉంటుంది అని చెప్తారు. అంటే మనసును జయించిన వాడికి మనసే మిత్రులలో ఉత్తముడుగా ఉంటుంది అని చెప్తారు. కానీ ఆ విధంగా చేయడం అంటే
ఆ మనసును జయించడం అంటే మనసును ఆధీనంలో ఉంచుకోవడంలో ఎవడైతే విఫలమవుతాడో అతనికి మనసు ఒక పరమశత్రువు వలె పనిచేస్తూ ఉంది అంటూ చెప్తూ ఉన్నారు. మనసు మానవుడికి మిత్రుడుగా ఉంటే అది మన యొక్క ఆదేశాలను పాటిస్తూ ఉంటుంది, ఇంద్రియ భోగం నుండి అనాసక్తమై ఉంటుంది అని చెప్తారు. అలాగే జీవాత్మకు శ్రేయస్సును కలిగించేటువంటి వాటిని మాత్రమే స్వీకరిస్తుంది అని చెప్తూ ఉంటుంటారు. అదే మనసు మనకు శత్రువుగా ఉన్నది అనుకోండి, అంటే మన మనము మన పక్కన శత్రువు ఉన్నప్పుడు ఎలా అయితే ఇబ్బందికరంగా ఉంటుందో, సో ఇక్కడ మనసు మన ఆధీనంలో లేనప్పుడు కామ క్రోధ లోభం వంటి ఆ పాపపూరితమైనటువంటి కోరికల వెంట పరిగెడుతుంది. అంటే మనసును ఆధీనంలో ఉంచుకోలేనటువంటి వాడికి ఆ మనసు పరిపరి విధాలుగా అది పరిగెడుతుంది. అంటే ఆ సన్మార్గము నుండి ఏదైతే శాస్త్రాలు సూచించబడినవో ఆ శాస్త్ర మార్గాల నుండి అది పక్కదారి పడుతుంది. తద్వారా ఇంద్రియ భోగాలపైన ఆసక్తిని కలిగి ఉంటుంది అని చెప్తుంటాం. సో ఆ విధంగా మనసు మనకి మంచి మిత్రుడుగా ఉన్నప్పుడు, అలాగే శత్రువు అయినప్పుడు జీవుడి యొక్క పరిస్థితి ఏ విధంగా ఉంటుందో కూడా మనము చూడవచ్చు ఇక్కడ. అలాగే ఇంకా చెప్తూ ఉన్నారు, మైండ్ ఈస్ లైక్ ఫైర్, వెన్ కంట్రోల్డ్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్, వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ సైట్. సో మనసు ఒక అగ్ని లాంటిది అని చెప్తున్నా. దానిని అదుపులో ఉంచుకున్నప్పుడు ఆ అగ్నితో మంచి మంచి ప్రయోగాలు చిన్న చిన్న ఇంట్లో చేసుకునేటువంటి వంట నుండి రాకెట్ల ప్రయోగాల వరకు కూడా వాటిని ఉపయోగించుకోవచ్చు. మరి అదే అగ్ని అదుపు తప్పి ఉంది అనుకోండి, అంటే అడవిలో అగ్ని పడ్డదనుకోండి, కార్చిచ్చు రగిలింది అనుకోండి, అది తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని కూడా దహించి వేస్తుంది. సో అలాగే ఇక్కడ మనసు ఆధీనంలో ఉన్నప్పుడు, ఆధీనంలో లేనప్పుడు మనకు ఉండేటువంటి పరిస్థితులను ఇక్కడ మనము అవగాహన చేసుకునే విధంగా చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నారు ఆయన, జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనసును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్ముని అదివరకే సమీపించి ఉంటాడు. అటువంటి యోగులు సుఖదుఖాలు, వేడి చలి, మానవమానాలు అన్ని కూడా అతనికి సమానమై ఉంటాయి అంటూ చెప్తున్నారు. అంటే ఇక్కడ అందరి హృదయాలలోనూ పరమాత్ముడుగా కూర్చున్నటువంటి భగవంతుని ఆదేశాన్ని పాటించడానికే నిజానికి ప్రతి జీవుడు ఉద్దేశించబడ్డాడు అని చెప్తారు. అదే జీవుడి యొక్క స్వధర్మం, సహజ లక్షణము. ఆ భగవంతుణ్ణి సేవించడమే అతని యొక్క ధర్మము, అతని సహజమైనటువంటి స్థితి అని చెప్తారు. కానీ ఎప్పుడైతే జీవుడు ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నాడో, అంటే మనసు బాహ్య మాయశక్తి చేత దారి తప్పునప్పుడు మనిషి ఇక ఈ భౌతికమైనటువంటి కలాపాలలో చిక్కుకొని పోతూ ఉన్నాడు. అందుకే ఏదో ఒక యోగ పద్ధతి ద్వారా మనసు వశం కాగానే ఇక గమ్యం చేరిన వారిగా భావించాలి అంటూ చెప్తున్నారు. సో కాబట్టి ఆ విధంగా ఉన్నటువంటి వాడు మరి సుఖదుఖాలు, శీతోష్ణాలు, మానవమానాలన్నిటినీ కూడా అతడు సమానంగానే భావిస్తాడు అని చెప్తున్నాం. ఇంకా చెప్తున్నారు, జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచనః. ఇంకా ఇక్కడ చెప్తూ ఉన్నారు, మనిషి తాను పొందినటువంటి ఆ జ్ఞాన విజ్ఞాన విచక్షణ చే, అంటే ఆ జ్ఞాన విజ్ఞాన ప్రభావం చేత పూర్తిగా సంతుష్టుడు అయినప్పుడు
ఆత్మానుభవంలో నెలకొన్న వాడిగా చెప్పబడి యోగిగా పిలువబడతాడు అని చెప్తున్నారు. యుక్త ఇత్యుచ్యతే యోగి అంటూ చెప్తున్నారు. భగవంతునితో సంబంధాన్ని కలిగిన వాడు యోగి. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంలో ఉంటాడు. అటువంటి వాడు మట్టినైనా, రాళ్లనైనా, బంగారమైనా అన్నిటినీ కూడా ఒకే దృష్టితో చూస్తాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ మనకి ఆ పరతత్వానుభూతి లేనటువంటి పుస్తక పాండిత్యాలు కానీ, ఏదైనా జ్ఞానం కానీ వ్యర్థమే అని చెప్తారు. సో అందుకే ఇక్కడ మనకి చెప్పబడినటువంటి అంశం భక్తి రసామృత సింధువులో ఆ రూపగోస్వాములు వారు చెప్తారు. శ్రీకృష్ణుని నామము, రూపము, గుణము, లీలల దివ్య స్వభావాన్ని భౌతికంగా కలుషితమైన ఇంద్రియాల ద్వారా మనిషి అర్థం చేసుకోలేడు అని చెప్తారు. మనిషి దివ్యమైన భగవత్ సేవ ద్వారా ఆధ్యాత్మికంగా పరిపూర్ణుడైనప్పుడే భగవంతుని దివ్యమైనటువంటి నామ, రూప, గుణ లీలలను స్వయంగా అతనికి అనుభూతమవుతాయి అని చెప్తూ ఉన్నారు. సో ఈ భగవద్గీత కృష్ణ భక్తి భావన యొక్క విజ్ఞానమే మనకి ఈ భగవద్గీతలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో మన మనసుకు 6 శత్రువులు అని చెప్తారు. 6 ఎనిమీస్ ఆఫ్ ది మైండ్. మన మనసుకు 6 శత్రువులు. ఎవరు 6 అంటే కామము, క్రోధము, లోభము, మదము, మోహము, మాత్సర్యము అనేటువంటి 6 శత్రువులు ఈ మనసుపై. ఈ 6 శత్రువులను జయించినటువంటి వాడు మాత్రమే సంతోషంగా ఉండగలడు అని చెప్తూ ఉంటుంటారు. సో ఇక మనకి ఈ అధ్యాయంలో అష్టాంగ యోగ విధానాన్ని ఆ కృష్ణ భగవానుల వారు బోధిస్తూ ఉన్నటువంటి అంశాలు ఈ 10వ శ్లోకము నుండి మనకి ప్రారంభము. మరి ఏమిటి అష్టాంగ యోగ విధానము? యోగము అంటే కనెక్టింగ్ టు ది గాడ్. వాట్ ఈస్ యోగా? యోగా అంటే ఈ భౌతిక ప్రపంచంలో ఇక్కడ మనకు వివిధ మార్కెట్లో చూపెట్టేటువంటి ఇది సరైనటువంటి విధానం కాదు. మనకి ఆ భగవంతునితో సంధానం చేసేటువంటిదే యోగము అని పిలుస్తారు. మనకి భగవద్గీతలో చెప్పబడిన ఇంతకుముందే చెప్పాం 3 రకాలైనటువంటి యోగాలను భగవద్గీతలో మనము చూస్తాం. కర్మయోగము, జ్ఞానయోగము, భక్తి యోగము. సో దాంతో పాటు మనకి ఇక్కడ ఈ అష్టాంగ యోగ విధానం కూడా ఈ అధ్యాయంలో ఆ కృష్ణ భగవానుడు అర్జునుడి ద్వారా మానవాళికి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో మరి ఈ అష్టాంగ యోగము అంటే ఈ యోగ విధానంలోని 8 అంగాలు యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన మరియు సమాధి స్థితి అనే 8 అంగాలు ఈ ధ్యానంలో ఉన్నవి. ఇదే అష్టాంగ యోగ విధానము అని చెప్తుంది. మరి ఈ అష్టాంగ యోగ విధానంలో ఉండేటువంటి ఈ యమ అంటే బాహ్యంగా మనము పాటించవలసినటువంటి నియమాలు అని చెప్తాం. అంటే నియమాలు, సానుకూలమైనటువంటి సూచనలు, ఏం చెయ్యాలి, ఏ విధంగా ఉంటే మనం యోగంలో పరిపూర్ణం లేదా భక్తిలో ముందుకు పురోభివృద్ధి చెందగలుగుతాము అనేటువంటి అంశాలు, వాటిని యమ అని చెప్తాం. ఇక నియమాలు అంటే ఏమి చెయ్యకూడదో, అంటే వేటిని మనం నియంత్రించుకోవాలి, ఏవి మనకి ధ్యానంలో అంటే యోగ విధానంలో ప్రతికూలంగా ఉంటాయో, ఏవి నిషేధాలు తెలిపేది నియమం. ఇక ఆసనం, మరి ధ్యాన విధానంలో కూర్చునేటువంటి శరీరాన్ని నియంత్రించుకోవడానికి కూర్చునేటువంటి భంగిమలు మనకి ఆసనము అని చెప్తూ ఉంటుంటారు. ఇక ప్రాణాయామం శ్వాస నియంత్రించుకోవడం. అంతే, ప్రాణాయామం అనేటువంటిది
మన యొక్క శ్వాస నియంత్రణ విధానం, ప్రత్యాహారం, ఇంద్రియాలను ఉపసంహరించుకోవడం, ఇంద్రియాలను అదుపులో ఆధీనంలో ఉంచుకోవడం. ఇక ధారణము అంటే మనసును నియంత్రించుకొని మనసు శోషణ పరిష్కరించుట. ఇక ధ్యానం ఆ భగవంతుని యొక్క నామస్మరణ పైన ధ్యానాన్ని ఉండడం. సో తద్వారా ఇక మైమర్చిపోయి పూర్తిగా భగవత్ సంబంధంలో ఉండిపోయేటువంటి స్థితియే సమాధి స్థితి అని చెప్తూ ఉంటుంటారు. ఇక్కడ చెప్తున్నారు మనకి, యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకి యత చిత్తాత్మా నిరాశీర పరిగ్రహః. ఇంకా చెప్తున్నారు, యోగి సర్వదా తన దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి. అతడు ఆశలు వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. ఇది యమ అని చెప్తున్నారు. అంటే మనకి సాధారణంగా ఆ పరతత్వము, బ్రహ్మ, పరమాత్మ, భగవానుడు అనేటువంటి ఆ 3 దశలలో ఆ కృష్ణ భగవానుడు అనుభూతమవుతారు అని చెప్తారు. కృష్ణ భక్తి భావనం అంటే ఆ భగవంతుని దివ్యమైనటువంటి ప్రేమయుత సేవలో నిరంతరము నెలకొని ఉండడమే అని చెప్తుంటారు. మరి ఆ విధంగా ఉన్నప్పుడు ఆ భగవంతుడు మొదట బ్రహ్మంగాను, ఆ తర్వాత పరమాత్మగాను, ఆ తర్వాత భగవానుడు అనేటువంటి వివిధ దశలలో ఆ పరమాత్మ అంటే ఆ కృష్ణ భగవానుడు అనుభూతమవుతారు అని చెప్తారు. ఇక మరి నియమం ఇక్కడ మనకి ఈ చెప్తున్నారు, ఏమి మరి నియమాలను అనేటువంటి దాంట్లో ఆయన ఇక్కడ చెప్తున్నటువంటిది, యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారముల పట్ల, అలాగే పనుల యొక్క అలవాట్లను ఎవరైతే క్రమపరుచుకుని ఉంటారో మరి అటువంటి వాడు యోగ సాధన ద్వారా సమస్తమైనటువంటి భౌతికమైనటువంటి దుఃఖాలను, భౌతికమైనటువంటి క్లేశాలను తగ్గించుకోగలుగుతాడు అని చెప్తుంది. ఎందుకంటే మన దేహ అవసరాలైనటువంటి ఆహారము, నిద్ర, రక్షణము, మైథునము అనేటువంటి విషయాల్లో మించడము యోగ సాధనలో పురోగతికి ఆటంకాన్ని కలిగిస్తుంది అని చెప్తారు. ఏదైనా ఆహారమైనా, నిద్ర అయినా, విహారాలైనా క్రమం పరిచిన విధానంలోనే వాటిని స్వీకరించాలి అని చెప్తూ నాత్యశ్నతస్తు యోగోస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. ఓ అర్జున, ఎవరైతే అతి ఎక్కువ తింటారో లేదా అతి తక్కువ తింటారో లేదా అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో వారు యోగంలో విజయం సాధించలేరు అంటూ ఆ నియమాల గురించి చెప్తున్నారు. ఇక ఆసనం ఆయన చెప్తున్నారు ఇక్కడ, శుచౌ దేశే ప్రతిష్టాప్య స్థిరమానసమాత్మనః నాత్యుచ్ఛ్రితం నాస్తి నీచం చైలాజిన కుశోత్తర తత్రైకాగ్రం మన కృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్వాసనే యుజ్యద్ యోగమాత్మ విశుద్ధతే. అంటే చెప్తున్నారు ఇక్కడ ఆసనం ఏంటి అంటే, యోగ సాధన చేయడానికి మనిషి ఏకాంత ప్రదేశంలో ఆసనం తయారు చేసుకోవాలి అని. మరి ఆ ఆసనం పైన కుషగడ్డి, దర్భలు అంటాం కదా, కుషగడ్డిని, జింక చర్మము మరియు
వస్త్రాన్ని ఒకదానితో ఒకటి అంటే ఒకదానిపైన ఒకటి వేసుకోవాలి. ఈ ఆసనము మరీ ఎక్కువ ఎత్తులో లేదా మరీ తక్కువ ఎత్తులో ఉండకూడదు. అంటే మరీ లోయలోను లేదా మరీ ఉన్నతమైనటువంటి దానిలో ఉండాలి. అంటే మామూలుగా సాధారణమైనటువంటి పీఠభూమి ప్రదేశాలలో ఉండాలి అని చెప్తున్నాం. సో ఇక్కడ ఏకాంత ప్రదేశము అంటే ఇక్కడ ఈ శుచౌ దేశే అని చెప్తారు. అంటే తీర్థస్థానాలు. ఏకాంత ప్రదేశం అంటే ఎక్కడో ఒంటరిగా జీవించడం అని కాదు. తీర్థ ప్రదేశాలలో తీర్థస్థానాలలో ఉండడం అనేటువంటి మీనింగ్ వస్తుంది. ఎందుకంటే భారతదేశంలో యోగులు అంటే ఆధ్యాత్మికవాదులు భక్తులు ఇల్లు వదిలి ప్రయాగ, మధుర, బృందావనము, ఋషికేశు, హరిద్వారు వంటి తీర్థస్థానాలలో నివసిస్తూ ఉంటుంటారు. అది ఇక్కడ ఏకాంత ప్రదేశము అని చెప్పడం. ఇంకా చెప్తున్నారు, ఆసనం మీద కూర్చుని ఇంద్రియాలను మనసును స్వాధీనపరుచుకుని ఏకాగ్ర చిత్తంతో ఆత్మశుద్ధి కోసం యోగాభ్యాసం చెయ్యాలి అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, మనిషి తన శరీరము, శిరస్సు, కంఠము కదలకుండా సమంగా స్థిరంగా ఉంచి దిక్కులు చూడకుండా ముక్కు చివర దృష్టిని నిలిపి ప్రశాంత చిత్తంతో భయం విడిచిపెట్టి బ్రహ్మచర్య వ్రతము అవలంబించి మనోనిగ్రహం కలిగి బుద్ధిని ఆ భగవంతుడి మీదే లగ్నం చేసి ఆ భగవంతుణ్ణి పతిగాను గతిగాను భావించి ధ్యానం చెయ్యాలి. అంటే ఆ భగవంతుడే రక్షకుడు, ఆ భగవంతుడే మార్గదర్శకుడు అని భావించి ధ్యానం చెయ్యాలి అని చెప్తున్నారు. సో అది ఆసనంలో ధ్యానం చేసేటువంటి. మరి సాధారణంగా ఈ కలియుగంలో మరి మనకి అనేకమైనటువంటి ఈ జనసామాన్యం అల్పాయుషు కలిగినటువంటి వారు మరి ఆధ్యాత్మిక అనుభూతిలో సాగేవారు నానా రకాలైనటువంటి చింతనలో కలత చెంది ఉంటారు. కనుక ఈ కలియుగంలో భగవన్నామ కీర్తనమే ఆధ్యాత్మిక అనుభూతికి ఉత్తమమైనటువంటి మార్గం అని బృహన్నారదీయ పురాణంలో చెప్పబడినటువంటి అంశంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే వివిధ యుగాలలో సత్యయుగంలో ధ్యానం చేసేవారు మరి ఆ ధ్యానము కొన్ని వేల సంవత్సరాలు చేస్తూ ఉంటారు. అలాగే త్రేతాయుగంలో యజ్ఞయాగాదులు చేసేవారు, దానికి కూడా ఎక్కువగానే సమయం పడుతుంది. ద్వాపర యుగంలో ఆలయానికి వెళ్ళి అర్చనలు చేసేవారు. ఇక ఈ కలియుగంలో అల్పాయుషులుగా ఉన్నటువంటి మనకి అంత సమయము లభించదు. కనుక ఆ హరినామ స్మరణయే ఈ యుగ ధర్మంగా చెప్పుకుంటారు బృహదీయ నారాయణ పురాణం. ఏంటంటే హరే నామ హరే నామైవ కేవలం కలౌ నాస్త్యేవ గతిరన్యదా అని చెప్పబడింది. ఏంటంటే ఈ కలహాల కపట యుగంలో భగవన్నామ కీర్తనము ఒక్కటే ముక్తికి ఉపాయము, వేరొక మార్గము లేదు వేరొక మార్గము లేదు అంటూ చెప్పబడినటువంటి అంశం. సో ఇక ఆ ఆసనము అయిన తర్వాత ప్రాణాయామం అంటే ఏమనుకున్నాము? శ్వాస నియంత్రణ. సో అందుకే ఇక్కడ ఈ ప్రాణాయామం గురించి మనకి 4వ అధ్యాయంలో వస్తుంది. 4వ అధ్యాయంలోని 29వ శ్లోకంలో ఆ ప్రాణాయామం గురించి మనకి చెప్పబడినటువంటి అంశము అక్కడ ఉన్నటువంటిది. మరి ఏంటి ఆ 29వ శ్లోకం అంటే ఇక్కడ చెప్తారు ఆయన, అపానే జుహ్వతి ప్రాణం ప్రాణే అపానం తథా పరే ప్రాణాపానగతి రుద్వా ప్రాణాయామ పరాయణాః అపరే నియతాహారాః ప్రాణాన్ ప్రాణేషు జుహ్వతి. సమాధిలో అంటే ఇక్కడ చెప్తారు ఆయన, ఆ ప్రాణాయామ పద్ధతి ఏంటంటే లోనికి వచ్చే శ్వాస యందు మరియు బయటకు వెళ్ళే శ్వాసను యజ్ఞంగా సమర్పించడము, బయటకు వెళ్ళే శ్వాస యందు లోనికి వెళ్ళే శ్వాసను సమర్పించడము. కొందరు ప్రాణశక్తి నియంత్రణలో నిమగ్నమై
ప్రాణాయామాన్ని నిష్ఠతో అభ్యాసం చేస్తూ లోనికి వచ్చే బయటకు వెళ్ళే శ్వాసలను నియంత్రణ చేస్తూ ఉంటారు అంటారు. అంటే సమాధిలో నిలవడానికి ప్రాణాయామ పద్ధతి పట్ల మొగ్గు చూపే ఇంకా కొందరు అపానవాయువులతో అపానవాయువును ప్రాణవాయువులో అర్పించడాన్ని సాధన చేసి ఆ విధంగా చివరకు పూర్తి శ్వాసను ఆపి సమాధిలో నెలకొంటారు అని చెప్తారు. ఇంకా కొందరు ఆహారం తినడం తగ్గించి ఆ అపాన వాయువులో యజ్ఞాన్ని అర్పిస్తూ ఉంటుంటారు అంటూ ఆ ప్రాణాయామం గురించి చెప్తున్నారు. ఇక ప్రత్యాహారం, మరి ఇక్కడ ప్రత్యాహారం ఈ విధంగా శ్వాస నియంత్రణ ద్వారా ఉండి నిరంతరము మనసుని భగవంతుని యందే నిలిపి క్రమశిక్షణ మనసును కలిగిన యోగి ఈ భౌతిక అస్తిత్వాన్ని ఆపివేయడము ద్వారా ఆ భగవంతుని యందే పరమశాంతిలో స్థితుడై ఆ భగవద్ రాజ్యాన్ని పొందుతూ ఉంటాడు అని చెప్తూ ఉన్నారు. సో అది ప్రత్యాహారం. ఇక ధారణ, సంపూర్ణ క్రమశిక్షణతో మనసుని అన్ని స్వార్థపూరితమైనటువంటి వాంఛల నుండి వెనక్కి మరల్చి పరమశ్రేష్టమైన ఆత్మను ఆ ఆత్మ శ్రేయస్సు మీదనే లగ్నం చేస్తారు. ఇటువంటి వారు యోగంలో సమస్త ఇంద్రియ కోరికలకు అతీతంగా ఉంటారు అర్జున అంటూ చెప్తారు. ఇక ధ్యానం, ఆ గాలి వీచని ప్రదేశంలో దీపం ఎలాగైతే నిశ్చలంగా ఉంటుందో మనసు నీ అధీనంలో ఉన్నటువంటి యోగి తన పరతత్వ ధ్యానంలో స్థిరంగా ఉంటాడు. మరి ఏంటి ఆ ధ్యానంలో అంటే ఆ భగవన్నామ స్మరణ చేస్తూ నిరంతరము ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు భగవంతుని అచంచలమైనటువంటి నిరంతర ధ్యానంతో ఆధ్యాత్మిక స్థితిలోనే సర్వదా లగ్నమై ఉండి గాలి లేని చోట ఆ దీపం ఏ విధంగా అయితే ప్రశాంతంగా వెలుగుతూ ఉంటుందో అలా ఆ విధంగా ఆ భగవంతుని యొక్క నామస్మరణలో హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ నామస్మరణలో నిమగ్నమై ఉంటాడు అని చెప్తారు. ఇక ఈ సమాధి స్థితి అని పిలువబడేటువంటి ఈ స్థితిలో, సమాధి అని పిలువబడే పూర్ణత్వ స్థితిలో మనసు ఆ మానవుడి యొక్క మనసు యోగ సాధన ద్వారా లౌకికమైన మానసిక కలాపముల నుండి పూర్తిగా నిరోధించబడుతుంది అని చెప్తుంటాం. మరి నిర్మలమైన మనసు ద్వారా ఆత్మను చూడగలిగిన, ఆత్మలోనే ఇష్టపడడము ఆనందించడము అనే సామర్థ్యము ద్వారా ఈ పూర్ణత్వాన్ని గుర్తించబడుతుంది అని చెప్తుంటారు, నిర్ధారించబడుతుంది అని చెప్తారు. అట్టి ఆనందమయ స్థితిలో మనిషి దివ్యేంద్రియాల ద్వారా అనుభూతమయ్యేటువంటి అపరిమితమైనటువంటి దివ్య సుఖంలో నెలకొంటాడు. ఆ విధంగా నెలకొనిన అతడు సత్యము నుండి ఏనాడు వైదొలగడు అని చెప్తాడు. దాన్ని మించినది మరొకటి అధిక లాభం లేదని భావిస్తాడు. అట్టి స్థితిలో నిలిచిన వాడు గొప్ప కష్టమునందైనా చెలించడు. ఈ భౌతిక సంపర్కం చే ఉత్పన్నమగు సమస్త దుఃఖముల నుండి పొందబడే వాస్తవమైన ముక్తి ఇదే అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, మనస్సు, ఇక్కడ ఈ మనస్సు అనేటువంటి వాడు మరి దృఢమైనటువంటి సంకల్పంతో శ్రద్ధతో యోగమును మార్గము తప్పకుండా అభ్యాసం చెయ్యాలి అని చెప్తున్నారు. ప్రాపంచిక తలంపుల నుండి వచ్చినటువంటి అన్ని కోరికలను త్యజించి మనసుతో ఆ ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అంటే యోగ సాధకుడు స్థిర నిశ్చయుడై ఉండి క్రమము తప్పకుండా ఓపికతో సాధన చెయ్యాలి అంటూ చెప్తున్నారు. సో ఆ సాధన ద్వారానే అతడు అంతిమమైనటువంటి విజయాన్ని పొందగలుగుతాడు అనేటువంటి పట్టుదలతో ఆ యోగ సాధనని కొనసాగించాలి అని చెప్తున్నారు. అలాగే అతడు ఆ యోగ సాధనలో ఏదైనా ఆలస్యం జరిగినా నిరాశ చెందకుండా ఓపికతో
నిరంతరము సాధన చేస్తూ విజయం చేస్తూ ఉన్నట్లయితే విజయం కలుగుతూ ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే ఆ మనకి భక్తి మార్గాలలో ఆ హృదయపూర్వకమైనటువంటి ఉత్సాహము, పట్టుదల, నిశ్చయము, భక్తుల సాంగత్వము, విధుల నిర్వహించడం ద్వారా, సత్వగుణ కార్యాలలో పూర్తిగా నెలకొనడం ద్వారా మనిషి భక్తి యోగ విధానాన్ని జయప్రదంగా నెరవేర్చగలుగుతాడు అంటూ చెప్తారు. సో ఆ విధంగా నిశ్చయమైనటువంటి స్థితిలో దృఢమైనటువంటి సంకల్పంతో, శ్రద్ధతో ఆ భక్తి యోగాన్ని మార్గం తప్పకుండా అభ్యాసం చేయవలెను అని చెప్తుంది. ఇంకా చెప్తున్నారు, శనై శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా నకించిదపి చింతయేత్. ఇంకా చెప్తున్నారు, పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనసును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు అని చెప్తున్నారు. అంటే ఇక్కడ సరి అయిన నిశ్చయము బుద్ధి ద్వారా మనిషి క్రమంగా ఇంద్రియ కార్యకలాపాలన్నింటినీ కూడా విరమించాలి అని చెప్తున్నారు. ఇదియే ప్రత్యాహారము అని పిలువబడేటువంటి మరి ఆ నిశ్చయం ద్వారా, ధ్యానం ద్వారా, ఇంద్రియాల నుండి దూరం కావడం ద్వారా మనసు సమాధిలో నెలకొల్పబడుతుంది అంటూ చెప్తున్నారు. సో ఇంతకుముందు కూడా చెప్పుకున్నట్లుగా ఈ దేహము అనేటువంటి రథంలో దానికి కట్టబడేటువంటి గుర్రాలే ఈ ఇంద్రియాలు. ఆ గుర్రాలకు కట్టబడేటువంటి కళ్యాలు మనస్సు. మరి ఆ రథ సారథిగా ఉండేటువంటి వాడే బుద్ధి. మరి ఆ రథంలో కూర్చుని తన గమ్యాన్ని చేరడానికి వచ్చి చేరినటువంటి వాడు ఆత్మ, జీవాత్మ. సో మరి ఆ గుర్రాలు సక్రమంగా పనిచేసినప్పుడు, అంటే ఇంద్రియాలు అదుపులో ఉన్నప్పుడు, మరి ఎలా అదుపులో ఉంటాయంటే మనసు ద్వారా. మరి ఆ మనసుకి విచక్షణ జ్ఞానాన్ని కలిగించేది బుద్ధి. బుద్ధి ద్వారా మనసు ద్వారా ఇంద్రియాలను అదుపులో ఉంచుకున్నట్లయితే ఆ రథంలో కూర్చున్నటువంటి దేహాన్ని ఆశ్రయించిన దేహదారి అయినటువంటి జీవాత్ముడు తన గమ్యాన్ని సక్రమంగా చేరగలడు అని చెప్పవచ్చు. ఇంకా చెప్తున్నారు ఆయన, యత యతో నిచ్చరతి మన చంచలమస్థిరం తతస్తతో నియమ్యైత దాత్మన్యేవ వశం నయేత్. ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడ తిరిగినా మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి అంటూ చెప్తారు. ఎందుకంటే ఈ మనసు అనేటువంటిది చంచలమైనటువంటిది. సో జస్ట్ మనం ఇక్కడే ఉంటాం, కొన్ని వేల మైళ్ళ దూరంలో ఉన్నటువంటి ప్రదేశంలో కూడా ఉన్నట్లుగా ఆలోచించవచ్చు మనసు ద్వారా. ఇక్కడే ఉండి ఎక్కడో ఉన్నట్లుగా భావించవచ్చు, అమెరికాలోనూ ఇంకెక్కడో ఎవరో ఉన్న దగ్గర ఉన్నట్టు. ఆ విధంగా చంచలమైనటువంటి స్వభావం కలిగినటువంటిది మనసు, అస్థిరమైనటువంటిది, ఎటెటో తిరుగుతూ ఉంటుంది. కానీ దాన్ని తీసుకొచ్చి నిశ్చయంగా ఆత్మకు వశం చెయ్యాలి అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ప్రశాంత మనసంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంత రజసం బ్రహ్మభూతమకల్మషం. మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖ పూర్ణత్వమును తప్పక పొందును. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి గుణరీతి సమత్వమును అనుభూతి చేసుకుని గత కర్మ ఫలాల నుండి ముక్తి పొందును. మనం ఇప్పుడు అనుభవిస్తూ ఉన్నటువంటి
మంచి కానీ చెడు కానీ గత జన్మలలో మనం చేసుకున్నటువంటి ఇది అని చెప్తాం. ఎప్పుడైతే మనిషి యోగంలో నిమగ్నమై ఉంటాడో ఆ భగవంతుని యొక్క ధ్యానంలో ఉండడం వల్ల ఆ గత కర్మ ఫలాల నుండి కూడా అతడు ముక్తుడవుతాడు భక్తి యోగంలో నిమగ్నం అవ్వడం ద్వారా అంటూ చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు, యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ మత్యంతం సుఖమశ్నుతే. ఈ విధంగా ఆత్మ నిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్ముని దివ్యమైన సేవలో ఉండుటచే సంపూర్ణ ఆనందం యొక్క అత్యున్నతమైన స్థాయిని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. సో సో ఈ విధంగా వివిధ రకాలుగా ఆ సత్యయుగంలో సాధ్యమైనటువంటి పరిస్థితులు ఇవి. యోగంలో సాధన చేయడం. ఇంకా చెప్తున్నారు ఆయన, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. నన్ను అంటే ఇక్కడ చెప్తున్నారు ఆయన, ఓ అర్జున, ఎవరైతే నన్ను సర్వత్రా దర్శించుకుంటారో, అంతటా దర్శిస్తారో, అన్నిటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను అని చెప్తుంది. అంటే ఆ భగవంతుణ్ణి సర్వత్రా చూసి, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి నిశ్చయంగా శ్రీకృష్ణుని సర్వత్రా చూస్తాడు అని, అలాగే సమస్తంలోనూ ఆ కృష్ణుణ్ణి చూస్తాడు అని. మరి అటువంటి వ్యక్తి ప్రకృతిలో విభిన్న రూపాలు చూచినట్లుగా కనిపించినప్పటికీ కూడా అతడు ఆ ప్రతిదీ కూడా కృష్ణ స్వరూపమే అని తెలిసి ప్రతి సందర్భంలోనూ కృష్ణుని ఎరిగి ఉంటాడు. అందుకే వారు నన్ను కోల్పోరు, నేను కూడా వారిని కోల్పోను అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం చూస్తున్నాం. సో ఇక ఈ విధంగా ధ్యాన యోగాన్ని గురించి ఆ కృష్ణ భగవానుడు అర్జునుడికి బోధించిన తర్వాత ఇక అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. ఏమో చూద్దాం, ఏమడుగుతున్నాడు ఇక్కడ. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో అర్జునుడు అడుగుతున్నాడు కృష్ణ భగవానుతో, ఓ మధుసూదన, మనసు చంచలము అంటే నిలకడమైనది, స్థిరము లేనటువంటిది. కాబట్టి నీవు సంగ్రహంగా తెలియచేసినటువంటి నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యము అనిపిస్తూ ఉంటుంది అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఇంకా అర్జునుడు అంటున్నాడు, ఓ కృష్ణ, మనసు చాలా చంచలమైనది, కల్లోలితమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టు కలిగినటువంటిది. మరి అటువంటి ఈ మనసుని నిగ్రహించడం అంటే వీచే గాలిని నియంత్రించటం కన్నా కూడా ఎక్కువ కఠినము, అంటే కష్టమని అనిపిస్తుంది కృష్ణ, నేను భావిస్తూ ఉన్నాను అంటూ అర్జునుడు తన యొక్క అభిప్రాయాన్ని చెప్తున్నాడు ధ్యాన యోగం గురించి.
సో మరి అలా అని చెప్పేసి అర్జునుడు ఏమన్నా ఏకాగ్రత లేనిటువంటి వాడేం కాదు. చిన్నప్పటి నుంచి ఆయన గురించి చూస్తాం మహాభారతంలో మనం. ఆ? సో చాలా ఏకాగ్రత కలిగినటువంటి వాడు కదా. సో దానికి ఇక కృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నాడు. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. శ్రీకృష్ణ పరమాత్ముడు, ఆ శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడు. ఓ అర్జున, ఓ మహాబాహువులు కలిగిన అర్జున, చంచల స్వభావము కలిగి ఉన్నటువంటి మనసుని నిగ్రహించడము నీవు అన్నట్టు నిస్సందేహంగా కష్టమే, సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని కూడా, అంటే ఆ మనసును కూడా నిగ్రహించవచ్చు అర్జున అంటూ చెప్తూ ఉన్నారు. సో మరి ఇంకా మరి ఆ విధంగా చెప్పిన తర్వాత మరలా అర్జునుడికి ఇంకా కొన్ని అడుగుతూ ఉన్నాడు ఆయన మరలా. అర్జున గువాచ అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఇంకా అర్జునుడు అడుగుతూ ఉన్నాడు ఇలా, ఓ కృష్ణ, ఈ మార్గంలో శ్రద్ధతో ప్రయాణమును ప్రారంభించి కూడా మరి చంచలమైనటువంటి మనసు కారణంగా తగినంత పరిశ్రమించక యోగ లక్ష్యమును యొక్క అంతిమ విజయాన్ని ఈ జన్మలో సాధించలేకపోయినట్లయితే మరి అటువంటి యోగి యొక్క గతి ఏమిటి అని అడుగుతూ ఉన్నాడు. సో ఇంకా ఆయన అంటాడు, ఓ మహాబాహువులు కలిగిన వాడా కృష్ణ, ఆధ్యాత్మిక మార్గంలో భ్రమితుడై అట్టి వ్యక్తి ఆధ్యాత్మిక భౌతిక జయాల రెండింటి నుండి పతనం చెంది ఏ రంగంలోనూ స్థానం లేకుండా చెదిరిన మేఘంలాగా నశించిపోడా అంటూ ఇంకా అడుగుతాం. ఇంకా అంటాడు, ఓ కృష్ణ, ఇదే నా సందేహము, దీనిని పూర్తిగా తొలగించు, నిన్ను నేను వేడుకుంటూ ఉన్నాను. ఈ సందేహాన్ని తొలగించగలిగే వారు నీవు తప్ప ఇంకెవరూ లేరయ్యా అంటూ అడుగుతాడు. సో అప్పుడు ఆ కృష్ణ భగవానుడు సమాధానం చెప్తుంటారు, ఓ పార్థ, శుభకార్యాలలో నెలకొన్నటువంటి యోగి ఈ లోకంలో గాని పరలోకంలో గాని వినాశనం చెందడు. ఓ మిత్రమా, మంచి చేసేవాడు ఏనాడు చెడు చేత పరాజితుడు కాడు అంటూ చెప్తూ ఉంటుంటారు. సో ఇంకా మరి ఆయన అడిగాడు కదా, విఫలమైనటువంటి యోగి పరిస్థితి ఏమిటి అంటే ఇంకా చెప్తాడు కృష్ణ భగవానుడు అర్జున్తో. విఫల యోగి పుణ్యజీవుల లోకాలలో అనేక సంవత్సరాలు భోగానుభవం తర్వాత ధార్మిక జనుల వంశంలో లేదా ధనికుల వంశంలో జన్మిస్తాడు. ఇంకా చెప్తాడు, లేదా అతడు నిశ్చయంగా మహాజ్ఞానవంతుడైనటువంటి యోగుల వంశంలో జన్మిస్తాడు. ఈ జగత్తులో అటువంటి జన్మ నిశ్చయంగా దుర్లభంగానే ఉంటుంది. ఇంకా చెప్తాడాయన, మరి అటువంటి జన్మను పొందిన అతడు తన పూర్వజన్మలోని దివ్య చైతన్యమును పునరుద్ధరించుకొని పూర్ణ విజయమును సాధించడానికి అధికమైన ప్రగతి కొరకు ప్రయత్నం చేస్తూ ఉంటాడు. తన పూర్వజన్మలోని దివ్య చైతన్య బలము వలన అతడు కోరకని అప్రయత్నంగా యోగ నియమాల వైపుకు అతడు ఆకర్షితుడవుతూ ఉంటాడు. అటువంటి జిజ్ఞాసువైన యోగి సర్వదా శాస్త్రాలలో ఆచార విధులకు అతీతంగా ఉంటాడు. సో సమస్త కల్మశాల నుండి శుద్ధిపడిన వాడై యోగి మరింత పురోగతికి శ్రద్ధతో యత్నించినప్పుడు అనేక జన్మల సాధన తర్వాత పూర్ణత్వాన్ని పొంది చివరకు పరమగతిని పొందుతాడు అంటూ చెప్తాడు శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగినటువంటి ఈ ప్రశ్నకు సమాధానంగా. ఇంకా ఆయన చెప్తూ ఉంటాడు, తపస్విభ్యోధికో యోగి
జ్ఞానిభ్యోపి మతోదికీహ కర్మిభ్యచ్చాదికో యోగి తస్మాద్యోగి భవార్జున. యోగి తపస్వి కన్నను అధికుడు, జ్ఞాని కన్నను అధికుడు, మరి కామ్యకర్మ రతుని కన్నను అధికుడు. కాబట్టి ఓ అర్జున, అందుకే అన్ని పరిస్థితులలో యోగివి కావలసింది, యోగివి అవ్వడానికి నీవు యత్నించు అర్జున అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నారు, మరి ఎవరు ఉత్తమమైనటువంటి యోగి అనేటువంటిది ఇక్కడ చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. ఇంకా చెప్తున్నారు, అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండేవాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి ఆ యోగులలోకెల్లా అత్యున్నతమైన వాడిగా పరిగణిస్తూ ఉన్నాను. ఇది నా అభిప్రాయము అర్జున అంటూ చెప్తూ. సో సాధారణంగా ఈ మిగతా యోగాలన్నింటి యొక్క తుది గమ్యము భక్తి యోగమే. ఇది ఒక సోపాన క్రమము అని చెప్తారు. కర్మయోగము, తద్వారా జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి, తర్వాత అంతిమంగా భక్తి యోగము, ఆ భగవంతుని ధామాన్ని చేరడానికి ఉన్నటువంటి మార్గము. మనకి వివిధ యుగాలలో వివిధ రకాలైనటువంటి పద్ధతులు ఉన్నవి అని చెప్తారు. సో సత్యయుగంలో మెడిటేషన్, ధ్యానం చేసేవారు కొన్ని వేల సంవత్సరాలు, ఎందుకంటే వాళ్ళకి 1,00,000 సంవత్సరాలు జీవితకాలం ఉండేటువంటిది. ఆ తర్వాత త్రేతాయుగంలో యజ్ఞయాగాదులు చేసేవారు, వారు దాదాపుగా 10,000 సంవత్సరాల వరకు బతికేవారట. ఇక ద్వాపర యుగంలో ఆలయ అర్చన ఉండేటువంటి వీరు కూడా దాదాపుగా 1000 సంవత్సరాల వరకు. ఇప్పుడు కలియుగంలో మన జీవిత కాలం చాలా స్వల్పమైనది కనుక ఈ సత్యయుగంలో లేదా త్రేతాయుగంలో, ద్వాపర యుగంలో ఉన్నటువంటి ఈ విధానాలను మనము ఆచరించడానికి అనువుగా లేనటువంటిది. కనుకనే ఈ యుగం కలియుగ ధర్మం. ఇంతకుముందు చెప్పినట్లుగా ఆ భగవంతుని యొక్క నామస్మరణం, అదే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం. ఎందుకంటే ఇంతకుముందు చెప్పాం, ఆ బృహన్నారదీయ పురాణంలో చెప్పబడినట్లుగా హరే నామ హరే నామ హరే నామైవ కేవలం కలౌ నాస్త్యైవ నాస్తైవ గతిరన్యదా అని చెప్పబడింది. ఈ కలహాల కపట యుగంలో భగవన్నామ కీర్తనం అంటే అదే హరే కృష్ణ మహామంత్ర జపం, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇదొక్కటే ముక్తికి ఉపాయము అని చెప్తున్నారు. వేరొక మార్గము లేదు, వేరొక మార్గం లేదు, వేరొక మార్గం లేదు. అందుకే కలౌ నాస్త్యైవ గతిరన్యదా, వేరే మార్గమే లేదు అని చెప్తున్నారు. కృష్ణనామ జపం తప్ప ఈ కలియుగం నుండి బయటపడి, ఈ భవబంధనాల నుండి బయటపడడానికి హరే కృష్ణ కృష్ణం వందే జగద్గురు.